창암바람. 글 그림 이영희. 조선 순조 때 부채를 팔아서 먹고 사는 가난한 김서방과 종이만 보면 글씨를 쓰고 싶어하는 창암이 살고 있었어. 오늘은 단오장이니 부채를 많이 팔 수 있겠지. 김서방은 이번 장날에 내다 팔 부채를 신바람나게 챙겼어. 아버지, 장에 가시거든 꽃신 좀 사다 주세요. 오냐 사다 주고 말고 너처럼 예쁜 것으로 사다 주마. 김서방의 아내도 이때다 싶어 끼어들었어. 영감, 나도 거울 하나만 사다 주시구려. 아무렴 사다 주고 말고 걱정 말고 기다리소. 장에 도착해보니 물건을 사고 파는 사람들이 북적거렸어. 김서방은 보기 좋게 부채를 펼쳐놓았지. 세상에 둘도 없는 신기방기한 부채가 왔소이다. 옥류동 골짜기에서 불어오는 바람보다 더 시원하고 빙고리 얼음보다 더 차가운 바람이 부는 부채요. 어서들 구경하러 오시오. 때마침 지나가던 선비가 휙 둘러보더니 한마디 툭 던졌어. 부채가 그리 밋밋해서야 사람들 눈길을 받을 수 있겠는가? 선비의 말에 김서방은 발끈했지. 에이 선비님, 모르는 말씀 마시오. 이 부채는 천하제일의 전주한지로 만들었소이다. 선비가 왔다 간 뒤로 어찌된 일인지 지나가는 사람들은 김서방의 부채에 도통 관심이 없었어. 김서방은 5, 6월 땡볕에 속이 바짝바짝 타들어갔지. 한나절이 넘도록 앉아 있었지만 부채를 한 자루도 팔지 못했거든. 별 수 없이 털레털레 보찜을 꾸렸지. 이왕 이렇게 된 거 땀이라도 식히고 가야겠다. 김서방은 한병루로 터벅터벅 올라갔어. 장사꾼들이 모여 앉아 한창 이야기 보따리를 풀고 있었지. 나는 집신을 많이 팔아서 아들 주려고 엿을 샀지. 이 댕기 곱지요. 막내딸이 어찌나 청을 하든지. 김서방은 꽃신을 꼭 사다 달라던 예쁜 딸의 목소리가 귓가에 맴돌아서 헛기침만 해댔어. 이대로 있을 수 없지. 김서방은 하나라도 팔아볼 생각에 가져온 부채를 마루에 삐죽빼죽 펼쳐놓았어. 그때 우산장수가 물끄러미 바라보더니 단오 지나면 곧 하지고 하지 지나면 장마인데 부채는 무슨 부채요? 우산이면 모를까? 김서방은 우산장수의 말에 기가 막혀서 가슴이 벌렁벌렁, 다리가 휘청휘청했어. 그래도 대꾸 한마디 못하고 구석으로 물러나 앉았지. 어허이, 벌써 해가 산중턱에 걸렸네. 다들 일어납시다. 사람들이 하나 둘 짐을 싸서 돌아갔어. 발걸음들이 하나같이 가볍게만 보였지. 아이고, 나도 모르겠다. 김서방은 아무렇게나 보찜을 밀쳐두고 벌러덩 누워버렸어. 냇가에서 물장구 치는 아이들의 웃음소리가 자장가처럼 귀를 간지럽혔어. 김서방은 잠이 들고 말았어. 한바탕 미역을 감고 놀던 아이들이 물 밖으로 나왔어. 햇빛에 몸을 말리려고 엎치락뒤치락하며 김서방 곁까지 왔지. 더운데 우리 저 부채나 붙여볼까? 그러다 혼나면 어쩌지? 부채 장수가 코까지 골면서 자고 있잖아. 그래, 시원하게 붙여보자.
아이들이 키득거리며 부채질을 해댔어. 아이들 웃음소리에 잠이 깬 김서방은 눈앞의 광경에 깜짝 놀랐어. 맙소사, 이를 어쩌나, 이를 어째? 내 이놈들! 그 부채가 어떤 부채인데? 이제 망했네. 망했어! 얼룩이 부채들을 보자 눈물이 나오려고 했어. 김서방은 참을 수 없어서 고함을 빽 질렀어. 지나가던 선비가 그 모습을 보더니 걸음을 멈추었지. 애들이란 원래 소란스러운 법이니 그만하고 얼룩진 부채를 나에게 맡겨보시구려. 가만히 보니 아침에 회방 놓던 그 선비였던 거야. 김서방은 더 부하같이 밀어서 기어이 한마디 했어. 아침부터 쓸데없는 소리를 하더니 무슨 잘난 재주가 있어서 이 부채들을 손본단 말이오? 부채를 삶아먹든 구워먹든 상관 말고 잘난 선비님은 가던 길이나 쭉 가시구려. 이보게, 내가 무슨 심수를 부리겠소? 해는 끼치지 아니하리다. 선비가 하는 말이 하도 간절하여 김서방은 못 이기는 척 부채를 내어주고는 돌아앉아 못 믿어워 자꾸 힐끔거렸지. 선비가 손에 쥔 붓은 구름이 흘러가듯 물이 흐르는 듯 막힘없이 뱀처럼 구불구불한 글씨를 술술 써내려갔어. 여기 다 되었소이다. 이걸 가지고 장에 가보시오. 이런 걸 누가 사갑니까? 걱정 말고 장이 파기 전에 얼른 가보시오. 김서방은 달리 방법이 없어 설렁설렁 보찜을 메고 일어섰지. 선비가 재촉하는 바람에 김서방은 서둘러 장에 갔어. 그런데 이게 웬일인지 부채를 내놓자마자 신기하게도 날개도 친 듯 팔려나갔어. 아, 명필이네, 명필. 이런 귀한 부채를 어디에서 구하셨소? 더 구할 수는 없겠소? 행색이 좋은 선비가 기웃거리더니 귀한 부채로군. 나한테 모두 파시구려. 김서방은 입이 귀에 걸렸어. 별일일세. 이게 무슨 조화 속인가? 신이 난 김서방은 어깨를 들썩이며 걸었어. 부채를 판 돈으로 식구들에게 줄 선물을 골랐지. 이것은 살랑살랑 걷는 우리 딸 꽃신이요. 이것은 보름달 같은 우리 각시 거울이요. 김서방은 콧노래가 절로 나왔어. 아차, 내가 이러고 있을 때가 아니지. 김서방은 선비 덕에 횡재한 것이 고마웠어. 그래서 인사나 하려고 한병루로 달려갔지. 한 손에 막걸리 한 병을 사들고 공중공중 뛰는 모양새가 세상 부러울 게 없어 보였어. 마침 아이들이 바위에 그림을 그리며 놀고 있었어. 얘들아, 아까 그 선비님 어디 계시느냐? 덩치 큰 아이가 벌떡 일어나 손으로 가리켰어. 저쪽 자만동으로 가시던데요. 옆에 앉아 놀던 아이도 한마디 거들었어. 사람들이 글씨 잘 쓰는 창암 선생님이라던데요? 세상에, 그런 분을 몰라 뵙다니. 그때서야 김서방은 선비가 보통 사람이 아니란 걸 알고 창암이 앉아있던 자리를 향해 꾸벅꾸벅 절을 했지.